हाँ तो बोल। আমার খেলা আছে আচ্ছা গোটা দিল্লি हाँ तो আচ্ছা দেখলাম তো হাল নাই গো ফসর চাল হাল নাই গো ফসর চাল আর হাওয়া খাই বেড়া গো বললাম পুরে বারে জোড়ার দি বারে हेलो हाँ अगर हम जा रहा मेरे बाद जितना गोल सीखता है गाड़ी आ रही है देखिए अमरूद का फूल में नाक फूलती हरा मिला कला बंद बागान में दिल्ली में है चूरी क्या देखते हुए सियादी ना থাকলে হবে না এই তো লেখাই না হ্যালো আমি তো শুরু বলছো হ্যাঁ খাবো মজা খাবো হাই রোকো ইন্ডিয়া মারা গা চৌকা চৌকা আরে সুজিনকে যখন উপরে থেকে হারাবো পাকিস্তানকে তোমার পুরস্কার পৌঁছে গেছে মার ভাত।